啥个日脚？ 今朝肯定， 哎， 勿是发工资个日脚。 谢谢。谢谢。 谢谢，谢谢，谢谢，谢谢。大家刚刚搿一个多钟头哦，两位一口气讲到现在啊，大家开心伐？开心伐？刚刚阿拉旁边坐了个四年，每隔10秒钟，阿拉观众朋友啊，就开始要笑了，要鼓掌了。一个多钟头300多次笑声啊，真的是不得了啊！谢谢，谢谢毛毛的，谢谢，谢谢。而且呢，今朝呢，就勿管是老听众啊、新听众啊、老观众啊、新观众、老朋友啊、新朋友啊，来了交交关关啊。其中，侬有一个老朋友今朝也来了。 哦，神秘嘉宾。 神秘嘉宾。 啥人勿晓得？ 我讲拨侬听好啊，伊勿单单是第一趟来看哦，今朝第二趟来过年头了， 是伐？谢谢谢谢。 告诉我好啊， 哎，啥人？ 告诉大家，大家对伊也详细熟悉，著名沪剧演员华文，华文今朝来了，啊，伊刚刚美国回来了，好不好？ 谢谢谢谢 华文，华文第一趟来个辰光啊，伊对个先生两个头坐了下头，快没帮阿拉讲，刚刚看好，发了一条信息拨我，伊讲我笑了眼泪水也哒哒滴哎，今朝突然讲伊要来了，伊讲还带了两束花来。哎呦，我看那那那那那那那，来来来来来来，我去。 谢谢谢谢，哎呀，笑死你。谢谢啊，谢谢谢谢， 一个一个送。 谢谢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 。 哎，我们侬蹲辣下头看了，今朝眼泪水笑出来伐？ 有总归笑呀，我因为一直欢喜。 老朋友老朋友。 伊正好刚刚哦，急急忙忙。唱华文啊，欢喜看㑚两个人个节目，伊讲，迭能好伐？华文今朝第二趟来了哈，等等，我现在帮华文呢再聊脱一歇，阿拉让两位稍微休息一歇，哎，歇歇气，一个多钟头了，勿容易啊，哦，真个勿容易啊。来，掌声谢谢。讲到当中也讲了，华文第一趟来看个辰光，阿拉第一轮演出，对伐？来了兰心大戏个辰光，伊对了先生两个头蹲辣下头看，阿拉侪勿晓得哦。看好以后发了一条信息拨我，讲阿哥啊，伊讲我笑了眼泪水也出来了，伊讲。 我倒是一直欢喜看伊拉节目。 真个一直欢喜看啊，所以今朝有特为作为神秘嘉宾。 忠实粉丝，忠实粉丝。 今朝看第二趟看个辰光，侬是勿是辣第一趟笑个地方，今朝又笑了？ 哎，笑么总归笑呀，我笑点老低个。 笑点老低啊？侬想，刚刚帮大家介绍了搿华文呢，刚刚从美国赶回来，为啥体搿能讲呢？因为华文领衔主演的一部舞剧电影叫《挑山女人》。《挑山女人》应该讲来了阿拉上海个舞剧舞台上头已经演了多少场了？ 268场。 已经演了268场，勿得了啊！我帮侬讲， 演了6年了。 演了6年了，而且呢，侬想，迭部电影搿只戏啊，同时侪已经成了阿拉舞剧舞台上头应该讲一个标杆个节目。 历史浪向获奖最多个只戏。 获奖最多个只戏。那么搿趟呢，拍成电影以后呢，到了美国，到了美国以后呢，参加了中美电影节啊，而且又得到了最佳戏曲奖。 年度最佳戏剧电影，对。 年度最佳戏剧电影。那么你去想啊，就作为我们上海的沪剧，勿单单是走出大海，走向全国，而且走出国门，走向世界。侬来了美国，迭个辰光是受奖个辰光，迭个辰光心情是哪能样？ 哎呀，蛮开心个。坐辣下头辰光，打扮好仔以后样子老好坐辣海，上头侪讲英文个，我听勿懂。 侬听勿懂，搿侬上去哪能办呢？ 勿是呀，已经辣辣报啥个获奖电影，我也听勿懂。我就一直搿能介坐辣海，听勿懂。反正上头 没人叫侬做翻译啦。 有个翻译，我身边有两个小人、小朋友真个听勿懂，我实在听勿懂。那么呢，坐辣海端辣海，我样子是老好坐辣海。那么，一只辣辣报嘛，旁边小人讲，哎呀，挑山女人，挑山女人，啊，老师，挑山女人。我说真的假的？没听，真的不知道。 真的不知道。 站起来，赶紧站起来！我想我立起来老戆个，旁边嘛侪外国人个啦，那听懂了，听搞错脱，小姑娘嘛要搞错脱。 哎，搿么哪能办呢？ 哪能勿敢立起来？ 侬立也勿敢立起来。 哎，后头来就是伊拉一直辣讲，嗲不啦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 ，华文。 华文听懂了，就听懂华文了。 哎。刚听懂我叫我名字了，然后就嗲不啦嗲不啦嗲不啦嗲，汪浩，就我们 啊，汪导演，汪导演，哎。 就是主演华文和导演汪浩上台领奖，搿辰光才晓得是真的是得奖了。 激动吧？ 哎，就是当那个，我就是讲坐了，还是坐了观众席里向，那跑出来个辰光，大屏幕上，后面的屏幕上， 出现了我们。 对，开始放，哎呦，李子哟，哎，哎呦，我一下子就可能真的是激动，我路也走勿来了。我我一直在想，我觉得我那个时候，我觉得我不应该是紧张，我不紧张。 侬迭个辰光勿是紧张，是激动。 哎，对，因为挑山女人从这个6年走过来，真是获了不少的奖， 对。 一直上领奖台，不紧张，真的不紧张。不知道为什么，就是。 但是你没想到过我们的挑山女人， 就是这个声音，当你在好莱坞的影院里面， 对，能挑到美国， 出现这个声音的时候，就感觉它不太有真实感，就是很 缺少。梦幻。 啊，对，也不是梦幻，就是不知道是真的是假的。我说这路走不来，然后就是上台领奖嘛，然后那个主持人说有可以发表一下获奖感言。 那时候 其实因为 感言是怎么样？ 因为不，其实不晓得，都真没想过，因为就像阿拉搿只户籍，阿拉我们是从农村走进城市，对吧？现在又从东方走进了西方，走向了全世界。我是想，只要能够走出去，就已经是非常非常非常高兴的一件事情了。搿得奖了勿得奖嘛，实在是有点勿得奖，没想得过。 没想到就得奖了。 没想得过，然后就突然间就在那个，然后就是我是那个语速特别慢，因为没想过。我讲我是来自于中国上海的一位地方戏演员，沪剧。出门的时候呢，女儿教了我半天英语沪剧怎么说，但是站在这个地方我又说不来了。 说 Shanghai Opera。 Opera。后来 Shanghai 下去知道了，想起来了，Shanghai Opera。那么我说还是说不来。当《挑山女人》还是一部舞台剧的时候，她为沪剧在中国创造了无数个第一，很多很多的第一。今天呢，《挑山女人》又挑进了好莱坞，又一次为沪剧创造了一个第一，我就是这么说的。 好，我们要为焕文鼓鼓掌。 谢谢大家。 侬就像挑山女人挑到了好莱坞，那个时候是梦幻般的感觉。 对的。 那么刚刚侬捧了两幅画上来的辰光，是梦幻般的感觉吧？ 这个很真实的。 哦，很真实，是不是？ 这个很真实。 那么既然是很真实的，焕文来到了舞台上，当然我们要请焕文给我们唱一段，大家说好不好？哎，那唱什么？ 啊，好，为大家唱的《钢下》当中的《红梅赞》。 好，掌声送给焕文。送给焕文，谢谢谢谢谢谢。同时，让我们用掌声再一次的隆重请出毛猛达、沈龙海。 谢谢，谢谢谢谢，卖相蛮好的，蛮好，蛮上海人的，对吧？哎，搿套衣裳穿了像救火员一样。我讲蛮好，伊讲像宾馆门口拉门的一样，这个还可以啊。刚刚交关谢谢我个吧，唱得交关好，真的交关难得。